వెల్కమ్ టు ఈగిల్ హెల్త్. ఐఎమ్ డాక్టర్ ఎంఏ రహమాన్, అష్రఫ్ మెటర్నిటీ ఈఎన్టీ హాస్పిటల్, బందర్ రోడ్, విజయవాడ. స్లీప్ యాప్నియా అంటే ఏంటి, దీని గురించి తెలుసుకుందాం. స్లీప్ యాప్నియా అంటే యాక్చువల్గా కొంతమంది గురక పెడతారు, నిద్రపోయేటప్పుడు గురక పెడతారు. ఆ గురకలో ఏంటి, మనకి యాక్చువల్గా నిద్రపోయేటప్పుడు స్లీప్ సైకిల్ అని ఉంటుంది. 3-4 సార్లు మనకి ర్యాపిడ్ ఐ మెంబ్రెయిన్ మూమెంట్ అని, తర్వాత ఏమో మనం కొంత అటు ఇటు కదులుతుంటాం, మళ్ళీ నిద్రపోతుంటాం. అలా ఇది ఒక్కొక్క సైకిల్ 2-4-5 సైకిల్స్ జరుగుతుంటాయి. దాంట్లో ఏంటంటే మనకు ఒకసారి ఈ గురక ఉన్న వాళ్ళకి యాప్నియా అంటే ఆక్సిజన్ తగ్గిపోద్ది. వాళ్ళకి తగ్గిపోయినప్పుడు వాళ్ళు గబక్క నిద్ర లేపటి మళ్ళీ పండుకోవటం జరుగుతుంది. అలా వాళ్ళకి స్లీప్ డిస్టర్బెన్స్ జరుగుతుంది. స్లీప్ డిస్టర్బెన్స్ జరిగినప్పుడు పొద్దున పూట వాళ్ళకి మళ్ళీ నిద్రపోయే ఇది కూర్చున్నా కానీ నిద్రపోతుంటారు, కాన్సన్ట్రేట్ చేయలేరు. కాబట్టి దానికి స్లీప్ యాప్నియాకి ట్రీట్మెంట్ ఏంటంటే, ఎక్కడెక్కడ మనకి ఫాల్ట్స్ ఉన్నాయో తెలుసుకోవాలి. ముక్కులో కావచ్చు, గొంతులో కావచ్చు. కాబట్టి ముక్కు దూలం వంకరగా ఉంటే ముక్కు దూలం సరిచేయటం, లేకపోతే గొంతులో ఆపరేషన్లు చేసి సరి చేసుకోవచ్చు. కాబట్టి స్లీప్ యాప్నియా మీరు ఉంటే, గురక మటుకి ఉంటే పక్కన వాళ్ళకు కూడా డిస్టర్బెన్స్ ఉంటుంది, వాళ్ళు కూడా నిద్రపోలేరు. కాబట్టి స్లీప్ యాప్నియా ఈఎన్టీ సర్జన్ దగ్గరికి వెళ్ళి మీరు చూపించుకొని దానికి ఏంటి అనేది ఆలోచించుకోవాలి. థ్యాంక్స్ ఫర్ వాచింగ్ ఈగిల్ హెల్త్. Like and subscribe Eagle Health and Beauty.